ดอยก้อยตามระยะเรื่องกล้องจำลองจึงถ่าเขาเนี่ยตาด้วยต่อตื่นลิงจะแก่กินยึดขบใครเตี้ยไรเนี่ยเฮ้ยกระดามจอมขจายมินได้หยาพุตัวอักไทยหัวอักจึงเมาโฮ้ยเบียหัวนักไอ้บัดใหญ่มาก่อนเมาหายอันนู้นเนี่ยแน่มาแน่มาก่อนเมาแน่ก่อนไอ้เนี่ยทมลังนะก่อนไอ้ก็มาโดยไม่นะก็มาไอ้เบียสนาโดยไม่จังเบียเข้าเกเข้าหายเฮ้ยมันไม่ประบาดชัดแน่มีกระดามกระดามเมื่อเอาไอ้ยังไงเฮ้ยปอกไอ้ร้านใจมึงจองกูจ้าไอ้เนาะกูเชิญจองเพลงชั่วกูเอาให้ไปอันน่าไปมันมาชนะมวยมาชนะมวยด้วยกับงาเชียงกับดอลล่ามาเอาไปไอ้นั่งไอ้อันนี้อันนี้การรอนะมาไหนมาก่อนมาไอ้กระดาษมันมวยมั้งมาไม่ขวากูมวยนั่งจองอะไม่จองประจันเนาะไม่ไอ้กระดาษหายนั่งไปกัดหัวนาเวียเต้าจะยิ่งไปไอ้ท้องไส้จะล้มเละจ้ะเฮ้ยจะล้มเละฮะบนยมโจจัดมือหัวงามหัดกังเออบ้านโกนเดียกับหัดกังเนาะมาเคยไหมไอ้จองตัวนู้นแหละได้แหละไอ้ยะมาแบบไม่อะไม่เคลียร์มาก่อนนะเคลียร์ไปเคลียร์ไปอ่านายนั่งเอาไม้แต่ย่อไปสิไม่ไอ้ก่อนสิงาตายสิดีมาดีมาเกี้ยงอไปก่อนนะโยมไม้โดยสมาวใจเอาสิไปเก็บหัวโจกน้องเอ้ยมาได้ก่อนเอ๊ะไปไอ้ไอ้ถ้าเอาไปเยี่ยกำนัดคราวเด้ไปเยี่ยใส่เมื่อไอ้ควากล้องเชิงก็เมียนนายเหรอเอาเธอไม่อ่านเธอไม่อ่ะเธอเมียนยังไงเธอไม่เมื่อก็อันเมื่อมาบอกอะกัดมาไอ้ดังอ่ะให้บัดอนุธนาบาใดฮะอนุวิอินเวียฮะมาไปไอ้นั่งไงมาไงมาไงพักเสียอ้าวเธอไม่เธอจะพักเสียดูยัยหายเสียการน้ำบางตะมงหอบปนอ้าวสมองนั่งหอน้ำหอบปนไอ้หัวนะหัวได้ไอ้ขดามจอมชัยไอ้น้าอ่านได้นะนะอ่านได้อย่าตัวอ่านกระโจ้ยไอ้นั่งไอ้ตัวพักมาสิจุ่มเปิดแบนโอ้ยอ่านใหญ่ไอ้ไม่เอ้ยคนจังตะเหียนใส่จังตะเหียนอันไม่เลยนะตะเหียนฮะเหยื่อลูกไอ้ลูกว่าไปใบดำมาดองปีตันดับกับต้องเสียถวนติดนะเรื่องขัวซาขยมเนี่ยใส่ยมไอ้ไฟยมยมมันแตกมาได้พังเลยบ่เอาไอ้มาไงมาไงเพิ่นก็เสียอันสุงดอสุงดอพองหอดานนะอาโกนนี่เวไปแหกติ๊ดไปจ้องเชิญมาติ๊ดไม่บักหยุบไม่บักคลื
ơi, na ôn ơi. Ngoa bài. Cô ni cát mà song sai đôi à cây rung trăng ra. Mày bong à bong. Ôi thằng ngơ bị đây hạt cái bạch côn là hồn chứ. Bong à. Ê. Cha. Nhung. Mà ngay nâng. Cô ni cát mà mấy cái bầm bơ nè. Ấy cái con. Bố mày về bầm bánh nâng rồi. Con mơ chú của mày thế. Bong ơi. Nè nè. Nhung mà ngay nâng luôn chứ kê ha. Ê. Thầy. Tầng mày tầng con mà chết. Nhông, ấy chà, ôi mà bị thế. Ủa đi cả lang đó rồi ấy. Cũng sâu đào ngay bê. Bực lang còn anh đào tí tí tóc. Nâng ai, bị nâng tao trôi cho vã bọ mà vinh mau. Ngồi phải bị nâng tao đó trôi cho vã bọ mà vinh. À cho mắt. Cho mau. Tôi giá. Ây, ôi, chấm ổn. Ủa mày luôn phải lo ngon lên chứ. Mày mày có chua mày không? Anh đừng đua ruột mình qua anh ra anh rốt ra anh ruột biết chung món phà ơ lấy. Mày mà chua cô bị nè âu chẳng. Chờ mày điên nghe. Cục khai ơ ấy con là mày dốt bây nắng à mày. Mày dốt làm cái mày. Mày dốt làm cái mày mà con anh làm phạm. Làm ơi mày sợ sợ chờ. Làm cái mày làm bổ rán á. Bổ rán. Mày thơ mày đông thơ. À tê gặp phiền con anh trong tôi lê hai đâm phát tôi bị ăn sạch nè con à. Lê chlong tôi tên sẽ bột. Ôi chồng chị ăn đang ăn tao mà tu chị ăn nè mày ơi. Quân nhóm. Ôi mày dùng một bán ngay nó nhung lên chữ kê ha. Lên chữ kê hả? Anh lên chữ kê. Lên chữ kê hả con à? Hả cục hả? Ôi nắng à? Chà. Hả? Ôi chập bà đam chư bà đói mày. Hả? Mày. Ôi mày. Ôi mày. Con. Ha ha. Mày dùng chư mày mày. Hey. Ôi thật. Rồi chứ bọc. Nhưng ta hãy chứ bọc. Nhưng chứ bọc mày ơi. Bọc mày. Con tuần. Con. Con. Ôi. Mày. Mày. Chứ bọc miên là mùi ấy. Hai ba mùi ở đâu. À lâu chứ bọc nâng lại cao luôn anh đấy. Ôi. Trời rồi. Rồi thế nhỉ. Ôi dùng chư bọc nó mày. Con mà. Con tập bông chẳng lại. Ôi dùng nãy chư chẳng tê. Con dùng chư bọc. Con dùng chư bọc. Con dùng chư bọc. Hát cho thay cái thay. Con nhầm chữ bố. Ôi. Lăng lơ. Ôi. Ây da. Ôi. Ôi. Mày chui kìa nhầm. Ôi. Ôi nhầm chư nó mày ơi. Bông chui nhầm bố. Ôi chư nó. Mạch. Tân nập. Ê. Ôi. Mày ơi chui nhầm bố mày. Tòa mà con. Ôi anh ơi. Kê hộp. Ôi. Thằng. Anh ơi. Ôi. Ở đây. Đây nào kéo mà nó. Ôi. Lực tỏ. Anh ơi. Ta đó xe. Hả? Ta đó xe nhạc đó tình lập. Tụi bà cái. Ôi. Thằng phố nào mày ơi mày. Ta đồ nó. Ôi. Cái hói đã tình lập. Ta bố đã lúc đôi bông mòn bông tia mà lúc. Thằng này thằng. Ôi. Nhằm tất cả kê. Mày chị ơi. Mày ơi mày. Vô say. Sao bà lây. Say cái sao bà lây. Tình lắm. Mà mang. Ê, mà bay. Ê, bà ơi chẳng ạ. Trông cái lê sân đây. Ôi, hai mà. Bà đôi mau. Nè. Thôi, chú mô cho mọi anh bên. Mày ơi, chùi ơi ông mày. Mày ơi, chùi ơi. Thôi, một ngâm á. Chẳng thương cho mọi. Tê, chạy bay nóng xăm hay chạy bay đi ạ. Mẹ xăm tê chạy. Chạy kéo. Giáp. Chạy đọc xong. Chạy đọc xong chứ chạm nhầm ai. Chạy bay đi phong xì luôn chạm xa mà. Mà chạy dây chạy cao hết nơi. Mình cao hết tê con dương. Mày. Ôi khu bạch chìa giờ chua. Mày ơi thu khu bạch chìa. Ôi thu. Bon mày bon lên. Dây. Mày. Ôi. Mày. Chắc đó mau ơi chạm play tiệt. Mầm play tiệt đi. Chùi con cho mò là bò lúc của mò. Cha thì mò cha. Nhâm đầm xa đôi nhâm chẳng. Cha. Ôi mày. Hai mày ơi chùi ơi. Chùi ơi lô mày. Về tình niên à lô ơi lô. Mày. Tôi bàn ở ta anh. Nên quăng cái chân này mà. Nhâm chứ là dây lô. Ta là bằng cao. Hãy khâu khâu bằng ta. Ai là này. Bà bốn nhâm con say đá tròn bê kê. Hơi. Cất thằng mấy. Thằng nên phang. Nên cãi nó bốn.
บ้านมีแต่ไอ้นั่งลือแต่เซ็งปิ้งปุ่มผู้ไอ้เชียร์เชื่อไงจ้ะอ๋อเชียร์ปะดอซันดอซันเนี่ยเฮ้ยเชียร์ปะดอจ้ะก็มาบ้านนี่ปะปุ่นยังการโตได้ปะปุ่นฉลองทะเลไอ้มันฉลองเตะการโตโอ้การโตช่วยบ้างไอ้มาเยอะใจแต่ละไหลไปยังชื่อตัวน้ำมาไม่ต้องเวียทลองปิงทลองปะปนยมมันดังเวียคอกรูข้างหน้ากูบักเจี๊ยมไอ้ชูคายไอ้แม่ติดโอ้ยไอ้พี่ก็พออ้องเขาเนี่ยตาเกิดอัดต่อรุ่ยโอ้เกิดอัดรุ่ยนะชื่อพวกกับชื่อพวกนะค่ะใหญ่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 จำเพลงเฮ้ยหลวงพ่อหน้าเออหลวงพ่อน่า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 ปิงโอ้โจลเขาเตะฮังน่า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 หมอกได้สุดบ้านโยเตอร์มันตีเป็ดเป็ดของไอ้ยืงเนี่ยเป็ดนักไม่ยอมกัดเป็ดแต่เมียนตีปูนะเธอเป็นนักเนิ่มตีเป็ดรอปีคายใบคายตามกาลวิเลียกับนักโอ้ยจะเอาเป็ดเคยปนยอมได้เอ๊ะมีขมิ้นไอ้เรื่องละกำบังเต้เรื่องเมียนครัวซาประเดี๋ยวปนกาเนี่ยบันต่อปูเนี่ยขมิ้นไอ้เรื่องละสายขยมสายขยมไม่นะตอนกาเลยไม่นะสายขยมปูบ่ยอมกาตั้งไปชมอปีนาตู้โหลดชมอปีตู้จะได้แหละนายนายเจ๊เจ๊ลงมาเราช่วยยมบ้านยมบ้านยมนะช่วยบ้านเราต้องตีเป็ดเมียนแต่เป็ดตีบ้านสังกูจีบันต้อนนะกะระในแต่ข้าจำใบบ่มพอดนุเมียนติดขัดต่อยมจ้าไอ้ที่สุรบานไปชีวิตนายปั้นมาใหม่เรื่องบอลไอ้ทอมบันอาได้เฮ้ยไม่ก็ไปจับเฮ้ยเธอมาบ้านเราเนี่ยนะว่าไอ้ใบรู้ใจมาบ้านมามาไอ้เนี่ยได้มกวบเลยอ่านใบมรวยจอมงะอ๋อชื่อปูนะเป็ดมีไตปูนมีได้เติมตีเป็ดเด้มีเตาเป็ดนะปูนยังคลายเป็ดจะงอมอ๋อเตเตาเติมตีเป็ดนะตามการเปียวเนี่ยระบบในลูกจำเตียวก็เตะเป็ดมันดัดบนนี่หันแสนนะมาเปียวเนี่ยยังเตาตู้จะไตรครบรูปจังอ๋อเตาเติมตีเป็ดเป็นดัดสกปรกมันตรำแต่การต่อยสมรู้ตามไปเชยกันตีอาชีพพดไปจากมือเอตติมาอย่าตัวบัดบาดเลยอย่าตัดไปลุกตัดไม่ไม่เฮ้เอ้ยไอ้ยี่อ้าวไปนายหัวเดียวเลยโอ้ไอ้นามันไอ้เงี้ยยังตาเข้าหน้าตาเข้ามันโอ้ยลูกไอ้ลูกตั้งใจตั้งพอสงัดเชิงมองโอ้ยโอ้ยสองตัวได้ลูกจ้าเฮ้ยขาดจะได้จังเวียนไปต้อนนาบัดอ๋อไอ้โหดติดโจมเนี่ยตามาสังสละดาเลยจังยำทาเข้าสังกัดเข้าเงินไอ้เคยอัดน้องเวียจะประกาศเพลิงประกาศไอ้ประปนเวียอ้างอ่ะไอ้ประกาศนี่ไอ้จอดเตี้ยจะโหดนี่อัดจะด้วยนะจ้าสมโตเช่ยังทำลือโซ่ใส่ชูชอปิ๊กจ้าก้นน้ำถือปุ๊กก้นย่ำถือปุ๊กปั่นเข็มโยตอมตีเป็ดบาดาชมอบเมียนนะชมอบไอ้นาลือแต่ใส่อายุอายานึกชมอบมันเมียนหลัดตะเพียตีดอกคณีเวตึงวนนะเวอร์ก้นตะบงก้นตะบงอ่ะก้นตะบงดังหายได้สำคัญมองพอดเธอแต่ตะเป็ดใช่ปลุกเป็ดเมียนไปเจอกันเตะกรุกรอนมันแม่นลือในเคยกีทาลือในเคยกีเธอลือกีทาเนี่ยนะจ้าจ้าจ้าแล้วก้นยอมเตะน้ำโดนสกปรีบป่ะโดนสกปรีบโอ้โหจ้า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 สลันก้นแต่มุ้ยนางเอเชียงเมฆก้นมาบ้องเนี่ยอดเมียนสลันเนี่ยมูมะเวตาโฮลดังใส่เอาเวียนังไอ้ย่านางเวกโดยกี่เวียโดยกี่โดยแหมอ่านุ่มได้เธอมาปอดเนี่ยก้นนางอ๋อนางเงียบไว้เงียบไว้อ่ารู้ไงสไตล์ใส่เวียโอ้ใส่เวียซ้อไว้ยังมีกระตุ้นอ๋อไอ้แต่ซ้อไปไปเหรอฮะฮะไอ้นั่งมาแน่ๆๆแน่ๆๆแน่ๆดับไว้อย่าไล่นังดูลอันปูกแล้วนังเฮ้ยเฮ้ยไอ้สอบมพดอ่ะล่ะเวียดเด้อชิไอ้กูไปก่อนติยังมึงไงมึงไงมาเล่นกันมันดูก็มากําปรีไอ้งอบไปให้จ๊ะกูนไอ้กูนมาลังมาลังเปรให้เปรโอ้อาตานี่ปิดดามแล้วสองสายเนี่ยลุกดึก
น้ำไม่บานจังลุกตักใจแกอ๋อใจเตียนแกเต้าสบู่ตะแจ่ได้จุ๊บไปจังนึ่งข้างหอมบานมวยเวทนาดิโอ้ยแกรึปรักปรักบ้าเมื่อแกกูนะมวยอ่ะเรื่องไอ้แกมสวนจำมันชีประเภทแกทูเทียบ้าไอ้เนี่ยบักบักมองมาพักใจหมู่อ่ะมันอ๋อเนี่ยบองโอ้ยให้ชมูไอ้คลาสูจ้าเลี้ยมสูบ้าแน่ก็สมบูรณ์นะบองเอ้ยบองย่อมจีประเจี๊ยบดอเลยบ้าโอ้แน่จะมาเรียกมาลึกนะเอ้ยโอ้ยเลี้ยมสูเลยบองโอ้ไม่เลี้ยมสูก้อนไม่โอ้ยก้อนลายลายก้อนโตก้อนน้องเพียงเตยจมูกบ้านไหนบ้านไหนติ๊งมึงก้าอย่าแผลก้อนย่อมเจ้าได้เนี่ยไอ้แบบกุมเพลย์ชมวยไอ้ยศนั่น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 เมื่อไอ้เนี่ยไอ้เนี่ยไอ้ประสาทเขาไอ้ยศบ่ก้อนต้องเอาเงี้ยเดินจัดนั่นยศบ่ไงโอ้ยสามีมามามานั่นนั่นนั่นปังเสียสบังลูกบ้องมันไปแต่ก็ยอมไม่เกิดก็ไปได้ยังคือจัดนะเนี่ยเนี่ยเนี่ยสามีคนนะอันจะใส่ใจก่อนเนี่ยเจ้แล้วเอาขยมระเทอมไหมเมียนสนเจียนะโอ้เมียนได้เพลย์ใจอ๋อแต่สมัยนั้นมันเมนสำคัญเรื่องมันสนเจียเมียนปลูกเด็กเมียนอาเกียปลูกสำไกสำหรับเด็กสกอปสกอลเพลย์โนตีปั้นสำคัญบนพอดยังเตยโยจัดชนะจัดกลวนไอ้เนี่ยแย่ไหมโกนนะเตยโกนตาบ่มนองระบอกยืงดำใบเลยไอ้บ่มนองไอ้เนี่ยอ๋อบ่มน้องมาชนามวยมาชนามวยนะยืมมันขยมประมาณปีนั่งแม่นโอ้ยตอนไรจ้าเรื่องบ้านปูเวียนเลยปันนัดออกไปก็มาเรียนโซดอัดจ้ะไม่เงยอัดบ้านเห็นอัดบ้านโซดไอ้เต้กบเรียบไหมไม่ชั่วคือไงไม่ชั่วง่ายได้ยืมประมาณครุกรองนะตอนไรเชิญไปจังเต้เหมือนบ้านพอดการเรียนโซดครุกรอนมันบานพอดอลาฮารูปธรรมครุกรอนโกนเวียอสมัติเพียบนะเวียอัดเมียนคูขบาลนะได้หมกนั่นนั่นนั่นในการเรียนสดดดลให้กรุ๊ปโรงคือซาปะต่อเดี๋ยวบอกเอ้ขนมปูมวยเตี้ยดอกไปกบไปก็ถ้าจังมันปีเตี้ยไอ้ก็ยอมจังมันไอ้กบจำนวนมากยอมก่อนไอ้หาวหกไก่ห้องเชิงจังกรมครูซาเต้าไอ้มาปูจะมองมาตกต้องจองต้องมาเพย์ต้องเตยต้องลวดจะแขนเตี้ยมองซีซองเลยชีวิตเพียบยังทุ่มเทียอันเจ้าบุญชีวิตเพียบยังฝากขาดโกนมันเอาเตยเรียนไอ้ไอ้ลูกโกนเชิญไปเติมตอนบานสีกาจองเกมาเพย์แกเอานังจองก่อบุญด้วยนะจองโกนเชิญไปนะไอ้จังได้นะเธอเชื่อเชื่อเอาไว้กระดอยกาเชื่อกาบอลสร้างเกท่าคุ้มซ้อมมาโยยืนเพื่อเตยกรมได้โยเจตบอลนาตาปันครัวซายังนึกใส่ทงโง่นี่ก็อ่ะจ้าโอ้ยไอ้กายประคนยังชื่อไอ้ยังจะตบไปบอกไอ้สมราก็สมรานะมันตีแปดเตยนะกงสมราชมอกขยมว่ากงตะบานจ้าไปช่วยประคนขยมว่าจะมือเอโก้ไหมเอโก้เอโก้ไหมเอโก้โอ้ยเอโก้ไอ้จะล้อมเอโก้อย่าปะมาไอ้ผักซีก็เมียนเปอร์ฮังซาสมุยโกนใจประปุนโกนจังเจ็ดเลยของฮังเต้าผักบายเนี่ยคือตัวเตาเป็ดเจนจ้ะเนี่ยจ้ะไอ้ด้านนี้มันเยี่ยมกับน้าไอ้เต้ากุมโกนฉลาดเป็ดมาตอนเมาน้าไอ้อ๋อก็นั่นน่ะลูกปูได้บ้านยมได้สบายสบายแต่บนนี้รถมาชกงพี่สมใดกายการตนามสมรุ่งก็สมบัติชีสไรพี่สมนาไอ้น้องจมติ้วรู้สึกยังพังนายสมองคนบาจีดมโบนี่ก็ขยมสมอประกุนอคุณดอลประสงค์กรุ๊ปพระองค์ดำลูกจมติ้วพิยุกิติยุทธ์ตังอ้อเทศนาในปีนี้ก็โดยตามเคยหาทานได้บานพระดอลในกำลังชัดอนัตอโซดอกครัวสาขยมได้ขยมบานเมียนตกเมียนอย่างทวนเงาจมพูรุกขยมเมียนครัวธนะให้ดอกโกนสลับบัดบองจีบตีดหากส้มทะเลอำนาจคนอย่างเชื่อเชื่อจงบ่มพอดนุคือสมัยกะมหาสนาบดีได้โจหนแสนหนึ่งลูกจมติ้วก็เตะพระดมดัดบนเรียนหนแสนได้ลูกไตได้ยกปฏิทุกดะดอกปีเรียตู้เตียงปฏิเตียงศิลปะกอศิลปะการณีได้เมียนชื่อการบัดบองจีวัดหายขนมลูกก็เมียนรูปยมบาทได้ได้สำนักบานโจที่ไปใจขนมพิธีบนผมเปิลไงโกนยมส้มประสัดโปรใส่มาประซาส้มบานสำนักต้องประกอบชูประเทศแต่พุทธโปรบุญประกาศคืออายุวันนักสกขะไปละหนึ่งประเทศเนี่ยกำไรเคลียร์เคลียร์สมองจ้าให้จุนปอยหลวงปู่จ้าจีระหดจ้ากำไรเมียนจุกรุกนักรุกพยาใบต่อเตี้ยจีบิเซจ้าสกเรศนักครองกรมครูซานะหลวงปู่จ้าอับกันจ้าจ้าเป็นเรียกการพิธีมนต์นายเสนียงในขนมเป็นนิบานอธิบ